এই মানুষজন সিলেটি নাটকর একজন লিজেন্ড। যাইন তানর জীবনর দীর্ঘ 20 থাকি 22 বছর সময় এই সিলেটি নাটকর করে তাইন কাটাইছইন। আসসালামু আলাইকুম বন্ধুরা, কিতা কররায় সবে? আশা করিয়ার আপনারা হকল খুব বেশি ভালা আছইন। ভাই অকল, আজকুর ভিডিওত আপনারার সামনে আমি যেই মানুষজনরে লইয়া আইছি, আপনারা ইতিমধ্যে ফটো দেখিয়া সবে তানরে চিন পাইতরা। তানরে সিলেটি অডিয়েন্সর গেছে নয়াভাবে পরিচিত করাইবার কিন্তু কুনু দরকার নাই, আর কুনু কারণ নাই। এই মানুষজন সিলেটি নাটকর একজন লিজেন্ড। যাইন তানর জীবনর দীর্ঘ 20 থাকি 22 বছর সময় এই সিলেটি নাটকর করে তাইন কাটাইছইন। আজকুর ভিডিওত যে মানুষজনরে লইয়া আমি আপনারার সামনে আইছি, তানর খুব বড় একটা বেমার অইছলো। বেমারটা কিতা, তানর কোমরর হাড্ডিত একটা কিতা প্রবলেম অইছলো, যার কারণে তানর একটা হসপিটালো সিলেটর, হসপিটালর নামটা আমি ভুলি গেছি, আর নাইলে আপনারারে কইলাম অনে, নিয়া তানর কোমরর হাড্ডি অপারেশন করা অইছে। তানরে দেখাত গেছইন গতকালকে আক্কেল আলী ভাই, আরো সিলেটর জনপ্রিয় অভিনেতা অকল। আপনারা সবে তানরে চিন পাইতরা, এর বাদেও আবার আমি আপনারার সামনে তানর থুড়া কিছু জিও করতাম চাইয়ার, পরিচয় দিতাম চাইয়ার। তাইন অইলা গিয়া সিলেটি নাটকর একজন লিজেন্ড, আর যারে আপনারা কইতে পারইন সিলেটি নাটকর মুকুটহীন সম্রাটও কইতে পারইন, কুনু ভুল অইতো নায়। আর ঈশা মিডিয়ার প্রোডাকশনর কর্ণধার তো ইটা আপনারা সবেও চিন পাইতরা তানরে। তো এই মানুষজনরে মানে আল্লায় সব কিছু দিছইন তানরে। আজকুর ভিডিওটা বানাইবার উদ্দেশ্য এই নায় যে মানে তানর কুনু হেল্প চাইয়ার আমি বা টাকা চাইয়ার আপনারার গেছে, ইলা কিচ্ছু নায়। আপনারার গেছে শুধুমাত্র আমি দোয়া চাইয়ার এই মানুষজনর লাগিয়া, আপনারা দোয়া করবা যাতে সুস্থ অইয়া জলদি তাইন উঠতে পারইন, আর আবারও তাইন সিলেটি নাটকো কাম করতে পারইন। আপনারা দেখতে পাররা অবস্থা কিন্তু খুব বেহাল আছে বর্তমানে তানর। আর একটা জিনিস মাত অইলো না কইলে না অর। সিলেটি নাটকর আজকু এই পর্যায়ে আসার পিছনে কিন্তু এই মানুষজনর খুব বেশি অবদান আছে, ইটা আপনারার মানতে লাগবো, অনেকে ইটার মানিয়া নিতে আপনারা রাজিও অইবা। তো ভাই অকল, কটাই মিয়া ভাই বর্তমানে খুব বেশি অসুস্থ, তাইন হাসপাতালর মাঝে আছইন, আপনারা দেখতে পাররা ফটোর মাঝে। তানর গতকালকে অপারেশন পুরা সম্পূর্ণ অইছে, আর বর্তমানে তাইন কিছুটা ভালা আছইন, কিছুটা আগে যেরকম আছলা এর থাকি কিছুটা পরিমাণে ভালা আছইন। তানরে নিয়া যতগুলা পোস্ট করছইন এই পোস্টর মাঝে দেখছি। আর তানর পার্সোনাল আইডি থাকি কুনু পোস্ট করা অইছে না, কারণ তানর পার্সোনাল আইডি বর্তমানে মানে প্রাইভেট করিয়া রাখা আছে, লক করিয়া রাখা আছে। কিন্তু বাকি যারা গেছইন, আক্কেল আলী ভাই গেছইন বা ফুরুত আলী ভাই গেছইন, আরো ঈশা মিডিয়ার কিছু মানুষজন গেছইন, গিয়া যে সময় তানরে দেখছইন আর তানরে লইয়া পোস্ট করছইন, তখন ইটা থাকিয়া মানে খুব স্পষ্ট জানা যার যে তাইন কিছুটা এখন একটু ভালা আছইন আগের পর্যায়ে থাকিয়া। আর ভাই অকল, আপনারার কাছে অউ জিনিসটা অনুরোধ, আপনারা দোয়া করতা যাতে করিয়া তাইন জলদি সুস্থ অইয়া উঠতে পারইন, কারণ মানষর দোয়ার মানে ইটা বহুত পাওয়ারফুল একটা জিনিস। মানষর দোয়া সবর তো আর ইয়ে সমান নায়, মানষর দোয়া কিন্তু কামো লাগে। তো এর কারণে আপনারা দোয়া করবা যাতে করিয়া কটাই মিয়া ভাই খুব জলদি সুস্থ অইয়া আমরার মাঝে ফিরিয়া আইন, আবার সিলেটি নাটকো তাইন কাম করইন, আমরারে আবারও তাইন নয়া নয়া ধামাকাদার নাটক উপহার দিতে পারইন। তো যাই হোক ভাইজান অকল, আজকুর ভিডিওটা আছলো অউ পর্যন্ত। আপনারার ভিডিওটা দেখিয়া কিলা লাগছে তা অবশ্যই কমেন্ট করি জানাইবা। পেজো দেখিয়া থাকলে ফলো করি রাখবা, চ্যানেলো যদি দেখিয়া থাকইন তাহলে সাবস্ক্রাইব করি রাখবা। ধন্যবাদ।